สวัสดีครับ เกษตรพอดีครับ วันนี้เรามาส่งรถพรวนดินโกลเด้นฮอร์นรุ่น Q4 เป็นชุดใหญ่ครับ ส่งที่ตำบลหนองเรือ อำเภอหนองเรือ จังหวัดขอนแก่นครับ ลูกค้ามาปลูกดาวเรือง เดี๋ยวชมขั้นตอนไถครับ ดึงสลักออก นี่นะ ก็คือใส่รถไถอยู่หั่นบ่ แม่น นี่ให้มัน แม่นฮะ ไปข้างหน้า ไปข้างหน้า แต่ว่าซั่นมันสิกินดิน สุดใส่เนาะ ง่ายๆ ตอนไถนี่ก็คือข้างหน้าจะบ่ได้ทำงานครับ ครับ สิทำงานแต่ล้อหลัง แม่น สิเอาล้อตัวใดค้ำก็ได้ สิใส่ล้อตัวนี้ไว้ก็ได้ หรือสิเปลี่ยนเป็นล้อยางใส่ก็ได้ ใส่ตัวนั้นค้ำก็ได้ แม่น ค้ำได้คือกันครับ แต่ว่าเฮาบ่ต้องทำงาน ก็คือไถเฮาเอาแต่ล้อหลังยาง เดี๋ยวผมสตาร์ทรถมันก่อนนะครับเด้อ ให้ผมสตาร์ทรถมันก่อน นี่คือไถ รถยางมันสิเหยียบก้อนน้อยก้อนใหญ่มันสินั่นเนี่ย แม่นครับ เฮาคันกดซอยมันกิน มันสิกินฮอดเลย ครับ วันนี้เรามาส่งรถพรวนดินโกลเด้นฮอร์นรุ่น Q4 อยู่ที่ตำบลหนองเรือ อำเภอหนองเรือ จังหวัดขอนแก่นครับ เป็นลูกค้าสั่งโกลเด้นฮอร์น Q4 เป็นชุดใหญ่ พร้อมมีไถ แล้วนี่คือคุณพ่อเราแกลองไถอยู่ครับ เป็นไงพ่อ เบิ่งแล้ว ใส่แล้ว ครับ โอเคบ่ ก็โอเคอยู่ครับ ไอ้ตรงตามความพอใจที่เฮาสิซื้อมาบ่นี่ แม่นครับ ตรงตามเนาะ ครับ เสีย เอาหลักๆ เอามาเฮ็ดหยังพ่อ หลักๆ ก็สิมาเอาไว้จะเฮ็ดคลองปลูกตีดินเพื่อให้สูบบักจกเอาไว้แล้ว โอ้ ตัวปกติตะกี้พ่อปลูกดาวเรืองเนาะ แม่น ใส่จอบ แม่น ใส่จอบ ใส่จอบแล้วมันบ่ไหว บ่ไหว คือได้ยินข่าวว่าไอ้เอารถไถมาไถพร้อม ไถพร้อม ปั่นให้พร้อม ไถยกร่องขึ้นมาก็ดีคือเก่า อ๋อ ครับ ครับ ก็ตัวตรงตามความต้องการของเราอยู่เนาะ แม่นครับ เป็นได ไอ้ฮู้จักโกลเด้นฮอร์นได้จังได๋ ก็เปิดยูทูบ เบิ่งอยู่ในยูทูบ โลกโซเชียลเนาะ แม่น ก็เบิ่งศึกษาโดนบ่พ่อ จังสิตัดสินใจซื้อ ก็ตั้งแต่เบิ่งอยู่นี่ก็เกือบ 4 เดือน 5 เดือนแล้วครับ โอ้ ใช้เวลา 4-5 เดือน เออ เพื่อว่าศึกษาเบิ่งว่ารุ่นนั้นรุ่นนี้ รุ่นนั้นจังใด รุ่นนี้ครับ อันนี้เบิ่งแล้วมันก็ เออ มันมีไถ มีตี มียกร่องให้เฮา ครบเบ็ดเสร็จ ครบเบ็ดเสร็จอยู่ในตัวเดียวกัน อ๋อ ก็เลยเอารุ่นนี้ล่ะนะ แม่น ครับผม ก็คือสินค้าเฮารับประกันจากโรงงานประกอบ 1 ปี ครับ มีปัญหาหยังโทรเบอร์บริษัทได้ หรือคันโทรเบอร์ผมก็ได้ คันว่ามันเป็นจังซั่นจังซี่ก็คือ อันดับแรกก็คือผมสิให้ความรู้ทางโทรศัพท์ก่อน แก้ทางโทรศัพท์ได้ก็โอเค ได้ คันสมมุติว่ามันแก้บ่ได้อีหลีครับ ผมก็ต้องแล่นออกมาเบิ่งให้ ครับผม ฝากไว้เพียงเท่านี้เนาะครับเนาะ เพราะคันมีผู้ใดสนใจก็ซอยแนะนำแหน่ คันมีคนเห็น ครับผม ขอบคุณครับ ขอบคุณครับ